สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันจันทร์เนาะค่ะพี่น้อง วันจันทร์ที่ 23 เห็นอยู่นี่ของตาบรรทัดเด้อค่ะ กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดค่ะ ที่แนวทางของเพิ่นบ่เข้าบ่มาเนาะค่ะ วันที่ 20 ลาวพัฒนาที่ผ่านมา ลาวออก 955 สามตัวบน 19 ล่างของตาบรรทัดค่ะ วิ่งรูดหลุด สองตัวไม่เดิน ไม่มาเนาะค่ะ ประวัติของเพิ่นเจ๊ตาให้เบิ่งสองงวดเด้อค่ะ ตาบรรทัด วิ่งรูด เข้าตัวหนึ่ง 09 บน วันที่ 18 เนาะค่ะ สองงวด หลุดบ่ต่อค่ะพี่น้อง บ่ต่อบ่ติดเนาะ ตาบรรทัดช่วงนี้มามาไปไป กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ ตาบรรทัด มาลุ้นกันใหม่ไปต่อค่ะพี่น้อง มื้อนี้มื้อใหม่แล้วเนาะ เป็นวันใหม่แล้ว เจ๊ตาเป็นกำลังแรงใจให้ตาบรรทัดคือเก่าเด้อค่ะ กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีเพิ่นล้นหลามต่อพี่น้อง เอฟซีเพิ่นหลายตาบรรทัด เอฟซีเพิ่นหลาย กราบขอโทษขออภัยเอฟซีแทนเพิ่นล่ะค่ะ ที่แนวทางบ่เดินเนาะ เอามาใหม่ค่ะ มาใหม่ ไปต่อมื้อแลง ไปต่อเนาะค่ะ กับตาบรรทัด วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 6 สองตัวสี่หาง 26 27 60 61 ค่ะ เบิ้ล 22 กับ 66 สามตัวสามหาง 260 626 616 ค่ะ วิ่งรูดเพิ่นบ่เด่นเด้อค่ะ บ่มีวงกลมของตาบรรทัด 2 กับ 6 บ่ให้ขีดเส้นใต้ซื่อๆ เนาะค่ะ บ่มีเด่น เอาที่เฮามักเฮาชอบเอาเนาะพี่น้อง มักตัวใดก็จัดตัวนั้น วิ่งรูดของเรา งวดนี้บ่วงกลมให้ค่ะ สองตัวค่ะ 26 60 สามตัวเน้นสองหาง 260 ค่ะ 626 แคปหน้าจอค่ะ ไผจะไปต่อกับตาบรรทัด ไปใหม่ไปต่อมื้อแลงเนาะค่ะ เอฟซีตาบรรทัด แคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นกันใหม่ เอฟซีใหม่ถ้าเพิ่งเข้ามาเนาะค่ะ ถ้าเพิ่งเห็นคลิปนี้ ลาวพัฒนาของมื้อนี้ เพิ่งเข้ามาเป็นครั้งแรก ชอบแนวทางเดียวกันก็กดติดตามไว้ค่ะ ถ้ายังบ่ทันกดติดตามก็กดไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะ เอาไปต่อค่ะ ไปต่อ ไปต่อกับเจ๊อุ๋ยค่ะ ของเจ๊อุ๋ยเพิ่นเดินอยู่เนาะพี่น้อง ลาวพัฒนาวันที่ 20 ที่ผ่านมาค่ะ นี่เป็นประวัติของเจ๊อุ๋ย ลาวเพิ่นออก 955 ค่ะ สามตัวบนล่าง 19 เจ๊อุ๋ยเข้าไปวิ่งรูดตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัวเนาะค่ะ ก็ถือว่ายังบ่ทันหลุดเนาะ วิ่งรูดเพิ่น วันที่ 18 เพิ่นหลุดไปค่ะ เจ๊ตาให้เบิ่งสองงวดเด้อค่ะ ให้เบิ่งประวัติแต่ละเซียนสองงวดเนาะค่ะ ถ้าเพิ่นเข้าติดๆ ก็ให้เบิ่งอยู่พี่น้อง สามสี่งวดนะ ถ้าเพิ่นมาเพิ่นเข้าไปเนี่ยก็ให้สองงวดเนาะค่ะ เพื่อว่าบ่เป็นการเสียเวลาเอฟซีผู้เพิ่นรอคอย เจ๊อุ๋ยค่ะ ลาวพัฒนา วิ่งรูด 2 กับ 6 สองตัวสี่หางค่ะ 28 27 61 60 เบิ้ล 22 กับ 66 ค่ะ สามตัวสามหาง 260 628 627 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เจ๊อุ๋ย วงกลมให้เท่ากันเนาะ วงกลมให้เด่นท่อกันค่ะ 2 กับ 6 สองตัวเพิ่นก็ให้ 28 ค่ะ กับ 60 ที่เพิ่นวงกลมไว้ให้เนาะ เจ๊อุ๋ย สามตัวค่ะ สองหาง 260 628 เน้นสองหางค่ะ สามตัวของเจ๊อุ๋ย ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง สำหรับแนวทางเพิ่นก็มักแนวทางเดียวกัน เพิ่นก็ให้เจ๊ตามาตลอดค่ะ ให้มาตลอด กราบขอบบุญขอบคุณหลายๆ อ่ะ ไปต่อค่ะ แคปหน้าจอเจ๊อุ๋ยแล้วไปต่อ คุณยายใจดีค่ะ ไปต่อคุณยายใจดี ลาวพัฒนาวันที่ 20 ที่ผ่านมาค่ะ ลาวออก 955 สามตัวบน 19 ล่างเนาะค่ะ ของคุณยายใจดีหลุดไปค่ะพี่น้อง FC กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ วิ่งรูดไม่เดิน สองตัวไม่มาเนาะค่ะ หลุดไป หลุดสองงวดติดแล้วเด้อค่ะ คุณยาย มื้อแลงข้ามโขงเด้อ มื้อแลงข้ามโขงไปเที่ยวลาวนะคะ คุณยายใจดี พา FC ไปลาวเด้อมื้อแลง อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ อะไรก็เกิดขึ้นได้คือว่านี่แหละ หลุดไปสองงวดติดแล้วเด้ งวดที่สามเด้บัดนี้คุณยาย งวดที่สามแล้ว จะบ่ถึงงวดที่สามดอกเนาะพี่น้อง บางเทื่อก็เข้าทั้งบนทั้งล่างพุ้นเด้ แนวทางของคุณยาย สามตัวตด สามตัวตรงเนาะพี่น้อง ก็เคยมีอยู่เนาะ ของคุณยายใจดี ช่วงเพิ่นเข้าเพิ่นปังเนาะค่ะ ช่วงหลุดก็หลุด มื้อแลงนี่ไปเที่ยวลาวเนาะ คุณยายใจดี พา FC ได้ชัยโยกันเนาะมื้อแลง เอาใหม่ตามต่อค่ะพี่น้อง มื้อนี้ก็เป็นมื้อใหม่แล้วเนาะ เป็นวันจันทร์ที่ 23 ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ วันที่ 23 ไปต่อ วิ่งรูดเพิ่นค่ะ ให้มา 5 กับ 2 สองตัวสี่หางค่ะ สองตัวสี่หาง 58 59 21 20 ค่ะ เบิ้ล 55 22 สามตัวค่ะ สามหาง 520 258 259 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ คุณยาย 5 กับ 2 วงกลมให้ถึงสองตัวค่ะ FC พิจารณาซ่อมเบิ่งเนาะค่ะ สองตัว 58 กับ 20 ค่ะ เพิ่นวงกลมให้ถึงสองตัว สองหางเนาะค่ะ 520 258 ค่ะ สามตัว สามตัวเน้นสองหางค่ะ พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะ มื้อแลงเนาะค่ะ เตรียมแคปหน้าจอไว้ เบิ้ล 55 22 เข้าตากรรมการก็จัดไปค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ คุณยายใจดี แคปหน้าจอ วิ่งรูด 5 กับ 2 แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับคุณยายใจดีเนาะ กราบขอบบุญขอบคุณ บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามากดไลค์ กดแชร์ กดติดตามเจ๊ตาพารวยเนาะค่ะ ให้กำลังใจเจ๊ตามาตลอด กราบขอบบุญขอบคุณสำหรับคอมเมนต์ค่ะ กดหัวใจ ทักทายเจ๊ตามา มีน้ำใจให้กำลังแรงใจช่องน้อยๆ ของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟังเนาะค่ะ มื้อนี้ขอให้พี่น้องโชคดีกับลาวพัฒนากันทุกคนค่ะ โชคดีกัน 2 ทุ่มครึ่ง มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ